보라 자신을 보라 힘들다 투덜거리지 말고 맘 안 들은 삶일지라도 된다는 마음 갖고 남들을 보라 편하고 많은 것 같아도 하루 살아간의 허덕임을 부럽다 하지 말고 선을 보라 멀고 높아만 보여도 시작 있고 끝이 있어 오뚝 솟은 존재가 되었음을 주위를 보라 선택하여 가는 것 같아도 주어진 환경에 순응하니요 다 하고 있음을 남을 이 이 이 이 아멘